চাচি, বিষয়টা আমি বুঝাইয়া কই। এলাকার ফাইভ পঞ্চায়েতে মিলিয়া তানরে না করছইন এবার নির্বাচনো খাড়া অইতা না, কিন্তু তাইন প্রস্তুতি নিরা নির্বাচন করতা। হুনো গো মাই, তাইন পঞ্চায়েতর আইন ভঙ্গ কররা, তাইন আইলে বুঝাইও তুমি বালা করি, বুঝছো নি? লঙ্ঘনকারীর শাস্তি অইবো পরে। দূর বেটা, মূলখান কইলে না, হে? ওগো, তুমার বেটার তো আনি চরিত্রর মাঝে পুরা দোষ আছে। তুমার বেটায় উঠিয়া কইরা যে আমি বেটিন্তর ভোটে জুয়রর আগে পাস। এমন কাম কররা, ও বেটির লগে যাইরা গিয়া বাসন ধইরা, ও বেটির লগে যাইরা গিয়া কলর ঘাটো কলস ভরিয়া দিরা, বাসন মাঞ্জিয়া দিরা। ইতা কিতা গো? গাঁওর বেটিন্ত নষ্ট করিলা তুমার জামাইয়ে। হুনো গো মাই, আমার বউ গেছে ফুসকুনির পাড়ে কাপড় ধোয়াত। তুমার জামাইয়ে কিতা করছইন জানো নি? আমার বউর আতত্তন জাপটা মারি কাপড় নিয়া তাইন নিজে ধোয়াত লাগি গেছইন। এই বেটাইন, ইতা তুমরা কিতা মাতরায়? আমার জামাই তো ই স্বভাবর নায়। তুমিতাইন নিশ্চয় কুনু বাইনচাইল কররায়। চাচি, তারারে নাইলে বিশ্বাস করলায় না, আমারে তো করো। তারা যেতা কইরা সবতা সত্য। চাচায় নির্বাচনো খাড়া অইয়া অউ পাগলামিগুলা কররা রাস্তা গাঁও ধরিয়া। চাচি আম্মা, সত্য কখনো চাপা দিয়ে রাখা যায় না গো মাই, জানো নি?